ាព្រឹកថ្ងៃទី3ខែកុម្ភៈឆ្នាំ2022វេលាម៉ោង 9:00 នាទីនៅវិមានប្រសិទ្ធិអាដាមកតិសង្ឃបណ្ឌិតទេពងួនអនុប្រធានទី2ប្រសិទ្ធិនៃព្រះរាជាណាចក្រកម្ពុជាបានអនុញ្ញាតឲ្យប្រតិភូបេក្ខជនជ័យលិភីអាហារូបករណ៍រដ្ឋាភិបាលអូស្ត្រាលីចំនួន22នាក់ចូលជួបសម្ដែងការគូសមនិងទទួលអនុសាសន៍មុននឹងចេញដំណើរទៅបន្តការសិក្សានៅប្រទេសអូស្ត្រាលីឆ្នាំ2022នេះក្នុងឱកាសនោះអាដាមកតិសង្ឃបណ្ឌិតទេពងួនបានសម្ដែងនឹងការស្វាគមន៍និងអបអរសាទរព្រមទាំងមានមោទនភាពចំពោះក្មួយក្មួយទាំងអស់ដែលជាប់ជាបេក្ខជនជ័យលិភីអាហារូបករណ៍រដ្ឋាភិបាលអូស្ត្រាលីអាដាមបានគូបញ្ជាក់ថានៅពេលក្មួយក្មួយទៅសិក្សានៅប្រទេសអូស្ត្រាលីត្រូវក្តាប់ឲ្យបាននៅគោលនយោបាយរបស់រដ្ឋាភិបាលដែលបានដាក់ចេញក្នុងការអភិវឌ្ឍប្រទេសជាតិគឺមនុស្សផ្លូវទឹកភ្លើងដែលអត្ថន័យថាទី1មនុស្សសំដៅលើការបណ្ដុះបណ្ដាលធនធានមនុស្សដែលរាជរដ្ឋាភិបាលតែងតែគិតគូរបង្កើតឲ្យមានសាលារៀនគ្រប់ទីកន្លែងក្នុងនោះតម្រូវឲ្យក្នុងឃុំនីមួយៗត្រូវមានអនុវិទ្យាល័យដើម្បីផ្ដល់ឱកាសឲ្យក្មួយៗនៅតាមជនបទមានឱកាសបានសិក្សារហូតដល់ថ្នាក់មហាវិទ្យាល័យទី2គឺជាការងារអតិភិបទី2ដែលរហូតមកដល់ពេលនេះប្រទេសយើងមានផ្លូវគ្រប់ទីកន្លែងទាំងអស់ជាពិសេសផ្លូវនៅតាមតំបន់ព្រំដែនទី3ទឹកគឺមានសារៈសំខាន់ខ្លាំងណាស់ទាំងទឹកប្រើប្រាស់និងទឹកប្រើក្នុងវិស័យកសិកម្មក្នុងការដាំដំណាំផ្សេងៗជាពិសេសដំណាំស្រូវហើយបច្ចុប្បន្ននេះប្រទេសយើងបាននាំអង្ករចេញទៅបរទេសជាច្រើននិងទី4ភ្លើងគឺសំដៅលើអគ្គិសនីដូចនេះគោលនយោបាយរបស់រាជរដ្ឋាភិបាលធ្វើយ៉ាងណាឲ្យប្រជាពលរដ្ឋទាំងអស់មានអគ្គិសនីប្រើប្រាស់អាដាមកតិសង្ឃបណ្ឌិតទេពងួនបានរំលឹកអំពីការតស៊ូរំដោះប្រទេសជាតិមាតុភូមិរបស់ថ្នាក់ដឹកនាំធ្វើឲ្យមានសុខសន្តិភាពប្រទេសជាតិមានការអភិវឌ្ឍនិងរីកចម្រើនលើគ្រប់វិស័យបច្ចុប្បន្ននេះថ្នាក់ដឹកនាំក៏បានកត់គូអំពីអ្នកបន្តវេនដូចនេះមានតែក្មួយក្មួយនេះហើយដែលជាអ្នកបន្តវេនសម្រាប់ប្រទេសជាតិអាដាមកតិសង្ឃបណ្ឌិតទេពងួនបានសម្ដែងនូវមោទនភាពចំពោះរាជរដ្ឋាភិបាលដែលមានកលការនិងគោលនយោបាយច្បាស់លាស់ក្នុងការបណ្ដុះបណ្ដាលធនធានមនុស្សរួមចំណែកក្នុងការអភិវឌ្ឍប្រទេសជាតិឲ្យមានការរីកចម្រើនដោយបណ្ដាប្រទេសនានានៅលើពិភពលោកជាមួយគ្នានេះដែរអាដាមអនុប្រធានទី2ប្រសិទ្ធិបានផ្ដាំផ្ញើដល់ក្មួយៗទាំងអស់ត្រូវចេះថែរក្សាកិត្តិយសប្រទេសជាតិយើងត្រូវខិតខំរៀនសូត្រទោះបីយើងសិក្សានៅសាលាខុសៗគ្នាក៏ដោយត្រូវចេះជួយគ្នាអប់រំផ្ដល់ដំបូន្មាននិងសាមគ្គីគ្នាទៅវិញទៅមកត្រូវគោរពវិន័យរបស់សាលាគោរពលោកគ្រូអ្នកគ្រូដែលផ្ដល់ចំណេះដឹងឲ្យយើងជាពិសេសក្មួយៗត្រូវថែរក្សាសុខភាពរបស់ខ្លួនឲ្យបានល្អត្រូវចេះរួនតាមកន្លងថ្មីនៃជំងឺ COVID-19 អាដាមអនុប្រធានទី2ប្រសិទ្ធិបានជូនពរដល់ក្មួយៗទាំងអស់សូមប្រកបដោយសុខភាពល្អបរិបូរទទួលបានចំណេះដឹងគ្រប់គ្រាន់ដើម្បីវិលត្រឡប់មកវិញជួយកសាងនិងអភិវឌ្ឍប្រទេសជាតិយើងវិញឆ្នាំនេះបេក្ខជនជ័យលភីអាហារូបករណ៍រដ្ឋាភិបាលអូស្ត្រាលីមានសមាជិកសរុបចំនួន22នាក់ក្នុងនោះមានស្រីចំនួន10នាក់មានសមាជិកភាពចេញពីមន្ត្រីរាជការបុគ្គលិកក្រុមហ៊ុនឯកជននិងមន្ត្រីអង្គការក្រៅរដ្ឋាភិបាលសមាជិកចំនួន5នាក់នឹងត្រៀមចេញដំណើរទៅបន្តការសិក្សានៅដើមខែកុម្ភៈនិងសមាជិកដទៃទៀតនៅខែមិថុនាឆ្នាំ2022នេះទូរទស្សនិកជនជាទីគោរពនៅថ្ងៃនេះផងដែរសម្ដេចក្រឡាហំសុខេងបានអនុញ្ញាតឲ្យនិស្សិតដែលជាប់អាហារូបករណ៍ទៅសិក្សានៅប្រទេសអូស្ត្រាលីចូលជួបសម្ដែងការគូសមនិងសុំអនុសាសន៍សម្ដេចក្រឡាហំសុខេងឧបនាយករដ្ឋមន្ត្រីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃបានអនុញ្ញាតឲ្យក្រុមនិស្សិតជាប់អាហារូបករណ៍ទៅសិក្សានៅប្រទេសអូស្ត្រាលីចូលជួបសម្ដែងការគូសមនៅទីស្តីការក្រសួងមហាផ្ទៃតំណាងក្រុមនិស្សិតបានរាយការណ៍ជូនសម្ដេចក្រឡាហំថាអាហារូបករណ៍ទទួលបាននេះជាអាហារូបករណ៍ដ៏មានសក្តានុពលមួយដែលទទួលបានការគាំទ្រពីរដ្ឋាភិបាលអូស្ត្រាលីក្នុងគោលបំណងដើម្បីរួមចំណែកដល់ដំណើរការអភិវឌ្ឍរយៈពេលវែងនិងពង្រឹងកិច្ចសហប្រតិបត្តិការរវាងអូស្ត្រាលីនិងកម្ពុជាតំណាងក្រុមនិស្សិតបន្តថាអាហារូបករណ៍នេះនឹងផ្ដល់ឱកាសស្រាវជ្រាវព្រមទាំងអភិវឌ្ឍសមត្ថភាពវិជ្ជាជីវៈដល់និស្សិតកម្ពុជាដែលមានទេពកោសល្យនិងជាអ្នកដឹកនាំចំនួនក្រោយដែលមានបំណងនាំមកនូវភាពវិជ្ជមានសម្រាប់ប្រទេសជាតិដើម្បីរួមចំណែកដល់ដំណើរការនៃការអភិវឌ្ឍកម្ពុជានាពេលអនាគតអញ្ជើញមានប្រសាសន៍នេះឱកាសនោះដែរសម្ដេចក្រឡាហោមសុខេងឧបនាយករដ្ឋមន្ត្រីបានសម្ដែងការអបអរសាទរនិងការសរសើរចំពោះកិច្ចខិតខំប្រឹងប្រែងរបស់ក្រុមនិស្សិត
ได้บาตัวใบจีจวบบ่มเป็นกลางเงียกน้องวิสัยซาเทระนาหรือไอกิจุนปนใต้ขัดคอมเรนโซระหดประลองจวบห้ารุปก็ดาวจกเจยสำดักอุปาริโยรัฐมนตรีสังคมชื่อเจ้าถ่าครอมนิสัตดังบรรทออปรังไพร์เพื่ออาตตัวบ้านจกเจยทำไมบันทันเตี้ยได้บรรทออการศึกษาไอบ้านจับจ้องจับดามตามการวิธีศึกษาสำหรับบรรทออาหารอุปกรณ์นี้จะเอากะไอครอมนิสัตบ้านปองเริงจำแนกดังนังบอดพิศาวดำใบอนาคตกรุณไอ้ครมกรุษานนังปฏิชีตนี่อาการโดดได้สำได้กระลาหอมกับบ้านบรรทอมีประสาอมปีประวัติในการศึกษาเรียนสดระบบสำได้ตัวนังกับบ้านกู้บัญชีอมปีตัดเพียบตัวเต๋อในตำแหน่งตำนองการทูตระเวียงกัมพูชีนังออสเตรเลียขนมโนก็มีการสหประชาบัตรการระเวียงกระทรวงมหาดไทยกัมพูชีนังเพื่อกี้กระทรวงออสเตรเลียผ่องได้ส่งมาเจ็ดหาจับตั้งปีชนะมวยปลอมปรำบุญรอยการสปรามโมกำที่อาหารบกโอออสเตรเลียอวัตหนึ่งความเตรอได้รถทับปีบาออสเตรเลียบานประดออาหารบกโอดอนิสต์กัมพูชีบานเชียงปรำใบเรเนะเอาเตอร์ศึกษาถนัดดำศึกษาในประเทศออสเตรเลียไอจอมสุนจันทร์ตัดตัวจูบไปพิศาการงี้จีมวยขณะปฏิภูกรรมวิธีอภิวัตสหประชาชาติ UNDP ประจำในกัมพูชีในที่สุดการกระทรวงไอดอมเตสรธรรมไตรสุนจันทร์รัฐมนตรีกระทรวงสาธารณการนักดักจิงจุนบานเชิญตัดตัวจูบสำแดงการกุศลนักไปพิศาการงี้จีมวยขณะปฏิภูอภิวัตสหประชาชาติ UNDP ประจำในกัมพูชีดักน้อมได้ลูกชายนิจิกาอาลิซาชักเกอร์ได้เมียนการจะร่วมไปถนัดดังน้อมกระทรวงนั่งมันตรายจำเนียงแปะปวนไอ้ดอมเตสรธรรมตรายบานทลายอำนาจกลยังชี้จระดักกรรมวิธีอภิวัตสหประชาชาติ UNDP ประจำในกัมพูชีได้บานปอดการควบคุมนั่งการสหประชาบัตรการเติร์ลบัตรดากรมร้องในนี้ได้บานอันวัดกันลองหมกน้องก็บ่มน้องเฟอร์ไอ้ประสานหลังก็เดียวใบดักจิงจูนประกอบด้วยใจระเพียบสำได้การบันทอยพ่อป่าปอปาริธานนั่งบันโต๊ะใครขัดข้องปรังไพรขนมกาปังเริงตำแหน่งตำนงนังไก่สหกาลอ้อบันทันเตียดแอดอมเตสโรธรรมตรัยบานจำเรียบจูนผ่องได้อัมปีกาเรียบจำศึกได้เปลี่ยนก็ได้เยอะใบดักจิงจูนเพลโกกได้เมียนกาเกิดกู้อัมปีกาอภิวัตเฮท่าริชนาสมปวนสำหรับความตรอดกาปราประรถยนต์ดาลอยทำอพอลกิสินีดำใบกัดบันทอยพ่อปะปอลาวิจเมียนปีกาบัญชีอุสมันกาบอนนังขนมปาริยากะกรมรงค์เกษตรประบัติการระเวียงกระทรวงสาธารณการนักดักจิงจุนเจมุ้ยกรรมธีอภิวัตสหประชาชาติ UNDP ดำใบดำลางสถานีสัตว์ธรรมรยนต์ดาวดาวธรรมพลอากิสินี EVS กรมรงค์สหการเจมุ้ยแกนยุกทานก๋อยนังปนดาดำใบเรียบจอมที่แผ่นกาสำหรับการนำโจรถยนต์จ่าแจ๊ได้เมียนอายุดับฉน้ำนังกรมรงค์จูบพิษาเจมุ้ยนังสถานีเปรย์อันตเนะเตะโต้นังการดำลางสถานีสัตว์ธรรมรถยนต์EVS ได้ครองนูรูมิ้นสถานีสังโตตาคาเทสโซกิเมจนังเตล่าจิตดาวจีมุ้ยคะแนนได้คณะประตูผู้บานเลือกล่างอัมปีนันเนกาไปพบโลกชั่วตลอดการปราบปรารถยนต์ดาวดาวธรรมปลากิสินีดำใบทะเนียบานในการอภิวัตประกอบดาวเจริญเพียบนังบำราบำรุ่งอากาศเทียดกำรงกำปองอาดวอดเตะโต้นังการดักจิงจูนประกอบดาวเจริญเพียบได้ชิพนายมุ้ยในกฎได้อภิวัตประกอบดาวเจริญเพียบขนมกาทะเนียบ้านนักการเงินประกอบได้ปริธานล้อนักบ้านสนาจะบอลอากระทรวงสักแกไอบ้านจัดถนัดเจมุ้ยได้กูอภิวัตก็โดยชีวิตสายเอกชนดำใบอภิวัตเฮท่าริชนาสมปวนตรตรงรถยนต์ดาได้ทำอพอลกิสินีนังจำรุ่งอาเมียนกาเจรวมไปกระทรวงสถาบันแปะปวนเลอปัญหาในผ่องได้ชี้การชลายตอบไอดอมเตสรธรรมตรัยบ้านแน่นอมไอการยกฐานดักจิงจูนเพลโกในกระทรวงสาธารณการดักจิงจูนเรียบจำพันธีบังหันเพลย์กรุปจรงโจยเตะโต้นังการอภิวัตเฮท่าริชนาสมปวนกอมโตรกาปราปรายินยนดาได้ทำอพอลกิสินีนังไปเพียซาเชมวยเซวาดักจิงจูนมหอบหาโดยเชียฟูดแพนด้าดังย่ามาภัยบุญดำใบปินัดและตะเพียบเลกาปราปรามาโตได้ปราทำอพอลกิสินีจมโนมาโตได้ปราสังขนงกาบำราเซวาระบกหลวนสำได้ชลายตอบตันนังกบรองแพนกาดังก้นโยบายดักจิงจูนเพลโกประกอบดาวเชยระเพียบปริมาณตุรกีสนิกชนจิตติกรบสรกจำนวนบุญในแคดกันดาสำหรับบานกาบัญชบกาบรรทุกบ้องปีวิวปีกานี่คือจีประสาเลือกล้างระบบไอจดอมบันดิตอุกระบุญรัฐมนตรีกระทรวงอภิวัตชนบท
ไอจิดำบันดาลสภิจะอกระบนรัฐมนตรีกระทรวงอภิวัตจนบัตมีนประสาทประชีพรัฐในขนมสระกจำนวนบุญคือสระกอังสนุลสระกกันดาสตึงสระกใส่กันดานังสระกเลือกได้ในแคดกันดาบ้านสมรัฐบรรจบการบรรทุกบองปีเวียปีกาหอยโปลคือมีนบางคนปราบปรากรุบขนมเตี้ยในชั้นปีปอนมาภายปีนี้มีนประสาทแบบนี้ขนมออกกะได้ไอจิดำบันดาลสภิจะรัฐมนตรีบ้านอังเชิญเจ้าทัพได้ในขนมพิธีประกาศตัวตุสกอจิพลังกาในสระกขังเลือจิสระกสมรัฐการบรรจบการบรรทุกบองปีเวียปีกาในสลักแคดกันดาไอจะดำบันดาลสภิจารบานบรรทัดฐานริกรถาปิบาลบานกำนัดในตุสนาวิสัยในกุฎาในขนมกุนโยบายเจี๊ยดสดายปีกาปกดกงตัดสะอาดในอนามัยจุนบัตถาในขนมชนำปีปอนมาภัยพรำปรจีปรัดกรุบกรุบในสหกุมจุนบัตเตอร์มินสิบับกดกงตัดสะอาดในอนามัยกรุบกร้อนพร้อมแต่งรูในขนมปฏิทานดามินอนามัยสะอาดประกอบด้วยนิรันดร์เพียบไอจะดำบันดาลสภิจารบานบรรทัดฐานดำใบเชียนเตอร์สมรจบานในกุฎายขังเลือกระทรวงอภิวัตจินดาบัตบานในกำปองบรรโตอันวัดในแผนการสกรรมภิบเจ็ดสดายปีกับกฎกงตึกการสำอางนึ่งอนามัยจินดาบัตจำเห็นตีปีชั่นนำปีปอนตับรำบุญปีปอนมาภัยใบได้กำหนดยกในกุฎายอัตรากระดับดันดับจำนวนการสับพิร้อยและการตัวตุบานเสวัตตะสะอาดนึ่งอนามัยจินดาบัตในชั่นนำปีปอนมาภัยใบกระทรวงกบาลกำหนดยกขายกุฎายจำนวนพรำอ้อยคลายจีขายได้บรรจบการบรรทุกบังปีเวียปีการในขนมชนำปีป้อนมาภายใบรวมมีขายกำปองสปื้อขายกำปองฉนังขายแก๊บขายบริเวณหนึ่งขายกันดาลไอกระดมบันดาลสภิจารัฐมนตรีบาลบรรทออติดหาจำปูการสำหรับบาล ODF หรือการบรรจบการบรรทุกบังปีเวียปีการเกิดมาดอเป็นนี้ในตู้เตียงปฏิยื่นกระดมดอกบานพุ่มจำนวนบุญป้อนกายสบายพุ่มคมจำนวนปีรอยกาสปีสรกจำนวนดับประบุนนังขาดจำนวนมุ้ยคือขาดสไปเรียงจีขาดตีมุ้ยขาดก้อนดักคือจีขาดได้มิ้นสกรานุปลมุ้ยเชียนเตอร์สมรจบาน ODF เนอร์มุนชั่นปีปอมาภัยใบไอจะดำบันดาลสภิจารัฐมนตรีบานอภิวันิวดาลไดกูเปียปอนดีนี้บรรทออสหการอการแต่ประสาลังไทม์ทิสตามระยะการอนุวัตเนอร์แผนการสกรรมภิบจิตสดายปีกาปกดกงตึกการสำอางนังอนามัยจุนบัตตามใบสำหรับไอบ้านในชั้นนำปีปอนมาภัยพรำประชีพรัฐกรุบกรุบในสหกุมจุนบัตเตอร์มินสิบับกดกงตักสะอาดในอนามัยกรุบกร้อนเพิ่มแต่งรู้ในขนมปฏิทานได้มินอนามัยสะอาดประกอบด้วยนิรันดร์ตระพิบตรีมตุลเทศนิกชนจิติกรุปเปียป้อนตนังวิสัยกสิกรรมแอนวิ้งไอจะดำไว้สักคนรัฐมนตรีกระทรวงกสิกรรมรคาประมาณหนึ่งในสัตว์บานดักนอมกิจประชุมจงอิดมุ้ยโดยมีการจูรวมปิดธนาดักนอมกระทรวงดำไว้ปิดนัดปิดพิษาอัมพีวัฒนาเพียบหนึ่งปัญหาประชมนี่นี่ไอ้จะดำเวงสคอนรัฐมนตรีกระทรวงกสิกรรมราคาประมาณหนึ่งในสัตว์บานดักนอมใกล้ประชุมจงอิดมุ้ยดาวมีการจูรวมปิดธนาดักนอมกระทรวงดำใบปิดนัดปิดพิษาอัมพีวัฒนาเพียบปัญหาประชมในการงี้กสิกรรมราคาประมาณหนึ่งในสัตว์ขนมชนำกลมกนังตึกดาวอันวัดบรรโตในขนมชนำปีปอนมาภายปีนี้บรรโตปีกระทรวงบานบรรจบใกล้ประชุมบกสรุปการงี้ประจำชนำในอาการยุกตานเตียงพรำกรามอวัดกระทรวงดำใบชลอยตอบแต่นังยุติซะนังกุนยุบใบกำนายตำรงซีจุมเรือระบริกรถทำปีบ้าขนมวิสัยกสิกรรมเจ็บปีเซบานจูรวมอย่างจบจวนตามการในน้อมระบริกรถทำปีบ้าในขนมสมรภูมิประยุทธ์ประชังนังจึงเงือกบิดดับรำบุญขนมปฏิการสหกุมมาภัยกุมเพชรชนำปีปอนมาภัยมุ้ยดำใบร่วมจำไหนทีนี้ในการเวิร์ดระลับอ่อยบ้านชาประฮะแต่เราประกอบได้เพียบทำไมในชีวภาพรุ่นในประจำทั้งไงระบบประชีพรัฐตุเตยสำหรับวิสัยกสิกรรมกระทรวงกสิกรรมราคาประมาณหนึ่งในสัตว์บานคัดคอมชมุชมลรวมคณีทั่วตำเนปกรรมวิสัยกสิกรรมกัมพูชีสรอบตามกลยุทธ์ใบอภิวัตวิสัยกสิกรรมชั้นนำปีปอนมาภายมวยปีปอนสามสับอมิ้นและคณะประกุดประเจงปฏิยับมันทนหนึ่งการปลายปลุกกัสเทียดหนึ่งในตอนตรับพิบบังการประจำนวกรุษากสิกอวิบวลพิบหนึ่งสกมาลพิบระบบประจีบรัฐกัมพูชีดำใบปลายคล้ายวิสัยกสิกรรมปีดำเนินการในการอภิวัตตามใบวิบวลกรรมโปลคือเปิงปายจิตสำคัญเตลอทนเทียนได้เหมือนสรับเชียนเตลอกดำหนักการทำไมได้ปะเต้าเตลอประโปลปะปะกำดอยเปิงปายจิตสำคัญเตลอกาปราประเนปัจจัยกบจิตทำไมตุ่มเนิบหนึ่งกะอภิวัตยุดต่อปนิจกรรมดำใบเลือกกำปูผลิตภิบปีปฏิกรรมดำน้ำได้เหมือนสกรานุโปลหนึ่งตีพษารวมเตียงการจิ้งจำสัตหนึ่งบริปะปะกำที่ละกันนักปนิจกรรมที่นี้อบานในสันติศกสบิงอาหารปฐมบังการการเงินในมูลฐานบังการประจำนวนขนมครัวซา
สำหรับที่นี้อบานในปริมาณกุดกงกสิพอประกอบด้วยคนเพียบหนึ่งสุบัติเพียบสอบตามสตองดาดำเนินการระบบตีพิษขนมสก๊อขนมดำบอนนั่งตีพิษอันตรายจิตดำใบทุบการนอมเจงหนึ่งการกัดบรรทอยการนอมโจลในขนมชิ้นน้ำปีปอมาภายมุ้ยการงี้อนุวิสัยกสิกรรมอนุวิสัยผลิตกรรมสัตว์หนึ่งอนุวิสัยไก่สู้มีวัฒนพิบกวยกัดสมกอลจีบิเศษการนอมเจงผลิตภัณฑ์เตียงนุ่งเตยกลายโปรตีบ่าวเปรียบเทียบเตยหนึ่งชิ้นน้ำมุนรีไออนุวิสัยจุลภัณฑ์มีการทะเลเจาะบันติดจีมุ่ยนังวัฒนพิบโดยบานเลือกลางคังเลือไอจะดำรัฐมนตรีบานเลือกลางปีปัญหาประชมนังตึกดาวอันวัดบรรทออจูนรัฐนักน้อมตัวบรรทุกตามองกับพิบนิมุนิมุ้ยนังบานทุกการในน้อมอ่อยช่วยสอบสายตามด่านจีประจำฉลอยตอบอ่อยบานต้อนเปรีลีในปัญหาประชมแต่บานการล้างตามอนุวิสัยนิมุนิมุ้ยขนงสมาร์ตได้ตัวคอตรกปัวดังไล่กรมการเงินริกรถพิบาลได้เจ้าอนุวัตในตามสต็อกในมูลนิมุ้ยก็เตรียมจะร่วมดัสไลจีประจำของได้ได้เหมือนเมื่อรุมเลี้ยงอภิการอนุวัตก็ในยุบใบพุ่มคมเมียนสวัสดิพิบก็โดยจีก็ในยุบใบอภิวัตคมสังกัดชั้นนำปีปอนมาภายปีปีปอนมาภายประจำปีนั่งก็ในยุบใบอภิวัตวิสัยกสิกรรมของได้ได้ปราบรักกำลังยุบจนไออัลตพิบดำใบดอลพิบก็กระได้ดอลประจีกสิกอบรรทออปีจำนับอารมณ์ระบบไอจีดำกงสะพอนอภิบาลในคณะอภิบาลขัดกันดารุ่ยมกโลกสไรจีทวีประธานมติอภิบาลจนบัดขัดกันดาบ้านจุมเรียบจูนอัมปีสมติพอลได้สบายบ้านจีปิเซวัฒนพิบวิสัยกุดกงทักษะหนึ่งอนามัยจนบัดกรรมกิจหาปฏิบัติการจีมวยกรมการเงินระบบกระทรวงหนึ่งองค์การได้กู้เซ็นเซ็นติดได้ระหดมกดอปีนี้ในตูเตียงขัดกันดากรุซา84กระดาษสัญญามวยพิร้อยมีนตักสะอาดปราบประนังเกาสปรามพิร้อยมีนบังกุนอนามัยปราบประจำพุทธศรกได้บานบัญชบกาบรรทุบองปีเวียปีกามีนบุญศรก50คมนังบุญร้อยสายสปรามพุ่มประดมเตียงบานจ้องเตยทุกกาพิธีพุทธอัตราเกือบดันดับตักสะอาดนังอนามัยนังเตรียมบัญชบกาบรรทุบองปีเวียปีกาในตามบรรดาศรกเตียงปรามปีติดคือศรกกระทมลบีแอมกินสวายมกกมปูปืนยิงลื้อกระดองตักขมายนังสตรอกสางผ่องได ไอจะดำวิจัยบันเด็ดสมสินเนี่ยดำนางริขัดกันดาเจียนุประเทศสหพิบสหพันธ์ยุบจุนกัมพูชีนังเจียประเทศสมาคมกรุ๊ปเปิดอิสลามกัมพูชีบ้านอังเจียนจูบสำนักสำนักนังใจอำนาจจีกันจอบอาหารเครื่องอุปโภคบริโภคจุนดาวประจีบรอดเกรดกรอนังจักจุรีสารบจำนวนมือโดยกรุษาทัดในขนมพุ่มตูลงกคุ้มกำปองล้วงตรบปิญญลึกขัดกันดาไอจะดำวิจัยบันเด็ดสมสินบ้านประดับพญาอัยประจีบรอดเถียงอ้อเตยจูรวมจะวัดสังกาปีจมือโควิดดับประบุนอันวัดนวิทยาการใบกาปีใบกลมหนึ่งปีจะรวมแต่ออกนี้ดําใบรวมจำในจีมุยได้จดทับปีบาขนมการกัดบรรทอยอัตราชลองในตามสหกุมก็โดยเชียนในขนมโปรตีหนึ่งเชียนเติร์ลบอมบัดจมือดอกกายจะหายแต่งนี้ตามก้นยุบใบระบบประมุกในจดทับปีบากัมพูชีแต่มิ้นสำได้ได้จูฮุนแสนเชียนในยุโรปธรรมตรีไอจะรับบันกุบเจียถาดาวจินิจการสำแดงเทวตายตายกิดกู้ปีศพตกหนังจีบเพียบรุ่นในระบบประจีบรัดกรุบกรุบกรุบกรมกรุษาในกรุบกะละติสะกรุบตีกลไลดาวมันตกอ้อยประจีบรัดนามเนี่ยรงกรุดาวมันบานดัสไรนุลอยอย่างก่อนนี้คือชีสกรรมเพียบมนุษย์ท้อหนังการยกเจ็ดตกดะปีสำนักริกรถาปีบ้าก็โดยจิตนาดักน้อมในตามมูลฐานแต่บานยกเจ็ดตกดะจำพูบองโอนประจีบรัดได้จูบเนื้อเพียบลมบ้าหนังการควักขันสิ่งสิ่งดำไปช่วยดัสไรปัญหาจูบบองโอนของนายโดยฉะนั้นยืนเตยน้อมคณิกาปีสันติภิบนี้อ่อยบานจีริงระหดออกก้นสันติภิบไอจะดับบานไอดังติดหาทั้งไงตีปีไข่ธนูหนึ่งทั้งไงตีประปีไข่แมกราชนะมวยปอนประบุนรอยเจ็ดสประบุนคือบานตรมดอกประจีปรัดหนึ่งประติจิตเจงปีกักกับสำลับหนึ่งบอมพลายบอมพลายดอริกุลได้ในตามบรรดาประเทศนี้ในขนมสกอลโลกบรรดาจุประเทศใต้กรมการดักน้อมระบบสำแดงจะอยู่หุ่นแสนเพิ่มเตียงนโยบายชนะชนะบ้านบังการในเจรณาต่อสู้วิรุมล้มระบบกัมพูชีประชาธิปไตยดักน้อมได้ปลดปล่อยเอาโดยสับสนเอาบ้านเพื่อเอาประชาธิปไตยกัมพูชีรุ่ยพอดปีกุบอัดจริงจังนั่งสมัติพอสังคมริจมรันลุดล้อจีบันโตบันตบส่งบัญชีทางอำนาจได้ใจจูนบองโอนประชิปรถนังจักจุเรียจำนวนมือโดยกรุษาได้ตัดตู้อำนาจชี้กันจับอาหารเครื่องอุปโภคบริโภคนังนุ่งรวมมิ้นองโก้หมุยปอนประมาณร้อยกิโลกรัมมีหมุยปอนกันจับตักดอกโก้ประมาณร้อยกัมปองเปรียงชาปีโดยดบมีโลปีโดยกัมปองตายกันจับทอมหมุยร้อยกรรมการอุปถัมภ์ปีองกาฮาเซนะในประเทศอัลมองสหกาจิมวยสมาคมกรุเปตอิสลามกัมพูชีWe'll be right back.
ริมตุรกสนิกชนจิตติกรบประมิตรบัดบรรจับในขนมเป็นนี้โยธันสาธนิวัตจำนวนมือรอยหกสับประมุ่ยเนี่ยในบัญชีสถานกองเรือบทัดนั่งบัญชีกระทานกองตบจิงตึกบานบักประอปธรรมก้นโยบายระบบริจรถาพิบาลอาดอมอดอมสนิไอซ้อมจันทุนอาการยุโรงอาการยุกทานยศเสวากระทรวงการปิจิตเพราะเทียนอนุคณะกรรมการก้นโยบายโยธันแปลีมรณะมกอสลับบัดคลุนปิกานั่งสาธนิวัตบรรทออบักพระอุปถัมภ์ก็ดีโยบายมวยเลือกดมบงระบอรีรัฐาภิบาลดอยโยธันนิวัตจำนวนมือรอยฮอกสประมุเนะทัดเนวิชิสถานกองเรียบวรหัดเนื่องบัญชีการทหารกองตบจึงตึกดำใบเตจิบเพียบจันปิจูกองโยตโปลข้ามระพมินเตอร์บักบรรทออเนกระทรวงสังคมการจะไต่ตั้งโยตจนนั่งอยู่แวนนิเตสัมปตีนี่อาการหนูแอดอมซ้อมจันทวนบานเลือกล้างบัญชีปีกมรูระเพียบระบอบบงโอนได้เฟอร์เปลิกัมและบังกรุบแบบยางได้ยกอายุชีวิตเฟอร์จีดำต้นขนมเปสกะกัมรวมดอกประติจีดนั่งโปรชิจุนอาเมียนซอกสันตะเพียบสเตอร์เพียบไอกระเพียบจีดระหดมักดอกสบไงขนมปฏิบัติดอกพระอุปถัมภ์ก็นโยบายหนูได้แอดอมประเทศอนุกรณกรรมการก็นโยบายบ้านปัญโยลอมปิจบับนั่งก็ระบอบก็นโยบายได้ยกท่านตราตัวบ้านเชี่ยปิเศษบ้านบัดประกาศก็ระบอบเชี่ยสาธารณะเชี่ยประหยัดดอยเถินบ้านในดังมนอมปีจำนวนแปะได้คลุ้นตระบ้านตัวในเป็นนี้ตามประดิจกรมเล็กโซนปรำปีอนุกรดเล็กมวยรอยดับพรำประกาศเล็กโซนฮาสประมุยสดายปีระบอบก็ดีโยบายจำพวกโยเถินซาทนิบวัดตระตัวบ้านก็ระบอบบักดัดเช่นปิจูกองตัวสมานังปรำใบแขในพระบิวัดธนันตระสะรวมนังพระปรองเปรียบชีวเพียบรูเนื้อจำนวนปีแสนประมวยปวันเรียบบันทามติดแอดอมบัมมิ่งประสาทประดำพญาดอบองปอนโยธันถึงอ้อกลายเป็นบรรจบชีวเพียบปีโยธันอาชีพดิเตอร์บองปอนตระบังคลายคล้วนจีจุนซีเวอร์รูเนื้อกรามกากรุบกรองระบบอัญญาท้อดันใดบรรโตชีวเพียบในกระทรวงสังคมกิจอัตตะยุติจนดังอยู่แวนดิเตสัมปติเอระหดออมมวยชีวิตให้ส้มคอมเพล็กซ์ดับเปี้ยส้มโจ้ชีสมาชิกสมาคมอัตตะยุติจนกัมพูชีอัยบานครุบกรุบเนียดำใบตัวบ้านในอัฐประยชน์เซ็งเซ็งปีสมาคมในเป็ดยังช่วยปัญหาหรือการบาปเซ็งเซ็งหนึ่งส้มอ้อยบองโอนรวมประโยชน์ประช้างเชื้อมุ้ยโควิดดับระบุนตามการแนวโน้มระบบกระทรวงสุขภาพบาลสอบตามอนุสาระบบสำนักดิจิทัลในประเทศนักใบกาเปียใบกลมหนึ่งเรียนรู้เชื้อมุ้ยหนึ่งโควิดตามกันลงปลอกกระไดเพียรทำไมลูกศรในนิกายประยมตุรเตสนิกชนจิติกรบปรมินชีตได้ยึดขยมบานจำเรียบจูนในขนมเป็นนิสมบัติบรรจับตรมตายปนในเวกร้อยตุรเตสนิกชนในปานตามดานศาสนาจิบันโตในขนมเวกปรมินอันตรายจิตวิมัดดองหลายจำพูปัตมิ้นระบักขยมบานลิขมระในขนมเป็นนิสมอกุลนังสมกรุบเลียตรมตายปนใน